ގަސްތުގަ ޑޮކްޓަރ އަފްރާޝީމް އަލީ އަވަހާރަކޮށްލުމަށް ހަމަލާ ދިންކަމަށް މި މައްސަލާގަ ދައުވާ ލިބޭ ހުސެން ހުމާމު އަމިއްލައަށް އިއުތިރާފްވެ، އެކަން ކުރުމުގަ ބައިވެރިވި މީހުންނާ އެކަމަށް ޚަރަދުކުރި ސިޔާސީ މީހުންގެ މައުލޫމާތު ހާމަކޮށްފަވާއިރު، މިއީ ބަޔަކު އޭނާޔާ އަދި އިތުރު ބައެއް ލައްވާ ހިންގި ޖަރީމާއެއްކަމަށް އޭނާ ވަނީ ހާމަކޮށްފަ. ޑޮކްޓަރ އަފްރާޝީމް އަލީ އަވަހާރަކޮށްލުމަށް ސިޔާސީ ބަޔަކު ގިނަ އަދަދެއްގެ ފައިސާ ހުށަހަޅާފަވާކަމަށާ، އެމީހުންނަކީ މި މައްސަލާގަ ހައްޔަރުކުރުމަށްފަހު ކޯޓު އަމުރުގެ ދަށުން މިހާރު ދޫކޮށްލާފަވާ އެމްޑީޕީގެ ވަގުތީ ޗެއާޕާސަން އަދި އިސްތިއުފާދެއްވި ރައީސަށް ވަފާތެރި ރީކޯ މޫސާ މަނިކުގެ ދަނބިދަރި އަބްދުﷲ ޖާވިދު ޖާޔާ އޭނާގެ ބޭބެ ކަމަށް ހުމާމް ވަނީ ބުނެފަ. ޑޮކްޓަރ އަފްރާޝީމް އަލީ އަވަހާރަކޮށްލީ ވަކި ސިޔާސީ ފިކުރަކަށް ތާއީދުކުރާ ބަޔަކު ގަސްތުގަ ރާވައިގެން ކަމާ، މިއީ ސިޔާސީ މަގްސަދެއް ހާސިލް ކުރުމަށް ފަހުގެ ތާރީހުގަ ބަޔަކު ހިންގާފަވާ އެންމެ ބޮޑު ޖަރީމާކަން ވަނީ ހާމަވެގެން ގޮސްފަ. މިއާއެކު މިކަމާ އެމްޑީޕީއާ ގުޅުވައިގެން ދެކެވޭ ވާހަކަތައް ވެސް ވަނީ އިތުރުވެގެން ގޮސްފަ. މިކަމުގަ އެމްޑީޕީގެ އަތެއް ވާކަން ހާމަވާ އެންމެ ބޮޑު އެއްކަމަކީ، ޑޮކްޓަރ އަފްރާޝީމް އަލީ އަވަހާރަކޮށްލުމަށް ސިޔާސީ ބަޔަކު ބޭނުންވި ސަބަބުތަކުގެ ތެރޭގަ އިސްތިއުފާ ދެއްވި ރައީސް ގާފް ކެނެރީގޭ މުހައްމަދު ނަޝީދުގެ ވެރިކަން ބަދަލުވި ދުވަހު ޓީވީގަ ޑޮކްޓަރ އަފްރާޝީމް އަލީ ދެއްކެވި ވާހަކަތައް ޑޮކްޓަރ އަފްރާޝީމް އަލީ އަވަހާރަކޮށްލަން ޖެހޭ ސަބަބުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމަށް އެ މައްސަލާގަ ދައުވާ ލިބޭ ހުމާމު ބުނެފައިވުން. ޑޮކްޓަރ އަފްރާޝީމް އަލީ އަވަހާރަކޮށްލުމަށް 4 މިލިއަން ރުފިޔާ ޖުމްލަ ހުށަހަޅާފަވާއިރު، އޭގެ ތެރެއިން 1 މިލިއަން އެޑްވާންސްކޮށް ލިބިފައިވާ ކަމަށް މިކަން ރޭވުމުގަ އިސްކޮށް ހަރަކާތްތެރިވި އަޒްލިފް އޭނާ ކައިރީ ބުނެފަވާ ކަމަށް ވެސް ހުމާމު ވަނީ ބުނެފަ. މި އަނިޔާވެރި އަމަލު ހިންގުމަށް ރީކޯ މޫސަގެ ދަނބިދަރި ޖާޔާ އޭނާގެ ބޭބެ ހެންވޭރު ޖަލަޕީނޯ ރެސްޓޯރެންޓުގަ ގާތިލުންނާ ބައްދަލުކޮށް، އެކަން ކުރާނެ ގޮތާ ކުރުމުން ލިބޭނެ ފައިސާގެ އަދަދުތަކުގެ ތަފްސީލް ދިން ކަމަށް ހުމާމު ބުނެފައެވެ. މި މައްސަލާގެ ތަހުގީގުގަ ފުލުހުން ހުމާމަށް ދެއްކި ފޮޓޯތަކުގެ ލިސްޓުގަ ރީކޯ މޫސަޔާ އޭނާގެ ދަނބިދަރި ޖާޔާ އަދި ޖާގެ ބޭބެގެ ފޮޓޯ ހުރިކަމަށާ، އެ ހުރިހާ ފޮޓޯތަކެއްގަ ހުމާމު ސޮއިކޮށްފަވާ ކަމުގެ މައުލޫމާތު ދިޓީވީއަށް ވަނީ ލިބިފަ. އެހެން ނަމަވެސް، މި މައްސަލަޔާ ރީކޯ މޫސަޔާ ގުޅުން ހުރީ ކިހާ ވަރަކަށް ކަމެއް އަދި އެނގިފައެއް ނެތް. މި މައްސަލަ އޮއްބާލުމަށާ، މައްސަލާގެ ތަހުގީގު އޮޅުވާލުމަށާ، ތަހުގީގުގެ މިސްރާބު ބަދަލުކޮށްލުމަށް އެމްޑީޕީ މަސައްކަތްކޮށްފަވާ ކަމުގެ މައުލޫމާތު ދިޓީވީއަށް ލިބިފަވާއިރު، މި މައްސަލާގެ ހަގީގަތް އޮޅުވާލުމަށް ބަޔަކު ދޮގު ހެކި ދީފަވާ ކަމަށް ފުލުހުން ވެސް ވަނީ ހާމަކޮށްފަ. އެގޮތުން ޑޮކްޓަރ އަފްރާޝީމް އަލީ އަވަހާރަކޮށްލި މީހުން ރާއްޖޭން ބޭރަށް ފުރާފަވާ ކަމަށާ، އެއީ ބޭރުގެ ބަޔަކާ ގުޅުންހުރި ކަމެއް ކަމަށް އިސްތިއުފާ ދެއްވި ރައީސް ވަނީ އާއްމުކޮށް އިއުލާން ކުރައްވާފަ. އަދި މި ޖަރީމާޔާ ދީނީ ބަޔަކާ ގުޅުވަން އެމްޑީޕީން ވަނީ މަސައްކަތްކޮށްފަ. މީގެ އިތުރުން އެމްޑީޕީގެ ގާނޫނީ ބޭފުޅުން ވަނީ ސިއްރިއްޔާތުގަ ބައްދަލުވުންތައް ބާއްވާ ޑޮކްޓަރ އަފްރާޝީމް އަވަހާރަކޮށްލުމުގެ ތުހުމަތުގަ ދައުވާ ލިބޭ މީހުންނަށް ގާނޫނީ އެހީތެރިކަން ދިނުމާމެދު މަޝްވަރާ ބައްދަލުވުންތައް ބާއްވާފަ. އެމްޑީޕީގެ ގާނޫނީ ކަންކަމުގަ އިސްކޮށް ހަރަކާތްތެރިވާ އަދި އިސްތިއުފާ ދެއްވި ރައީސްގެ ވެރިކަމުގަ ކޮރަޕްޝަނަށް މަގުފަހިވާ ގޮތަށް ހިނގާފަވާ ރިޔާސީ ކޮމިޝަނުގަ އުޅުނު ގާނޫނީ ވަކީލު އަބްދުﷲ ހަސީން ދެތިން ފަހަރެއްގެ މަތިން މި މައްސަލާގަ ދައުވާ ލިބޭ ހުސެން ހުމާމާ ބައްދަލުކޮށްފަވާކަން ވަނީ ދިޓީވީއަށް އެނގިފަ. އޭގެ ތެރޭގަ އެއްފަހަރު 2 ގަޑިއިރަށްވުރެ ގިނައިރު ހުމާމާ ވާހަކަ ދައްކާ ދައުވާއިން އިންކާރު ކުރުމަށް ވެސް ބުނިކަމުގެ މައުލޫމާތު ވަނީ ލިބިފަ. ޑޮކްޓަރ އަފްރާޝީމް އަލީ އަވަހާރަކޮށްލިކަމަށް އިއުތިރާފްވެ، އެކަމުގެ ތަފްސީލު ހުމާމު ކިޔާދިން ޝަރީއަތުގެ މަޖިލީހުގެ ކުރީގެ ޝަރީއަތުގެ މަޖިލީހުގަ އޭނާ ވަނީ ގާނޫނީ ވަކީލަކު ބޭނުން ނުވާ ކަމަށް ބުނެފަ. އެހެންނަމަވެސް ހުމާމު އިއުތިރާފްވީ ދުވަހު ގާނޫނީ ވަކީލު އަބްދުﷲ ހަސީން ވަނީ އޭނާގެ ގާނޫނީ ވަކީލަކަށް ވުމަށް ކޯޓަށް ފޯމު ވެސް ލާފަ ކަމަށާ، އެދުވަހު ހުމާމާ ބައްދަލުކުރަން އޭނާގެ މަންމަޔާ ބައްޕަވެސް އަދި އަބްދުﷲ ހަސީން ވެސް ކޯޓަށް ދިޔަކަން ދިޓީވީއަށް ވަނީ އެނގިފަ. ހުމާމު އިއުތިރާފްވީ ޝަރީއަތުގެ މަޖިލިސް އަޑުއަހަން ވެސް ހުމާމުގެ މަންމަޔާ ބައްޕަ ވަދެފަވޭ. މި މައްސަލާގަ މިހާތަނަށް ހާމަވެފައިވާ މައުލޫމާތަކަށް ބަލާއިރު، މިކަމުގެ އެންމެ އަޑީގަ ތިބީ އެމްޑީޕީގެ ވަރަށް އިސް ބަޔަކު ކަމާ، އެމީހުން މިކަމަށް ގިނަ އަދަދެއްގެ ފައިސާ ހޭދަކޮށްފަވާކަން ވަނީ ހާމަވެފަ. އަދި އެމްޑީޕީން އަދިވެސް މި މައްސަލަ އޮޅުވާލަން ސިއްރާ ފާޅުގަ މަސައްކަތް ކުރަމުން ދާކަން ދަނީ ހާމަވަމުން.